ইতারে মায়া কইনি গো মায়ারুন, মায়ার গুড়িত গেছস নি? অইছে, হরো। আমার মধ্যে ইয়ে ডুব মারুন। এই, চাচি কইবে, গুরুচ্চা কই। এ, বাজারর ব্যাগটা দেও রে, বাজারো যাইতাম। গিয়া সকাল সকাল আইতাম। কিতা রে, তুই নে, তুই বলা হালু কইতাছস রে? না, না, আপনে নু বাজারো যাইতে, আমি আফগানি কইতাছি। এ বশির আলী, তোর ব্যাগ লো। কিতা কিতা লাগবো, কছাই? তুমারে কইয়া কিতা অইতো? মনো থাকে নি তুমার? আমি সবটা বশির আলীরে কইছি, হে কইয়া কইয়া দিবো, আর তুমি লইয়া দিও। অয়, অয়, ইতা কিতা কও চাচি? যেতা ইতা কইতো তুমি 1 থাকি 25 পর্যন্ত, কাঁচামরিচ, বাবার মতো আলু, টমেটো, বাইঙ্গন, হিদল, খায়, এরপরে অলইদ, মরিচ, লবণ, চাউল তো আছে ঘরো বস্তা। আচ্ছা, ঠিক আছে, মনো থাকলে অইছে। এরে রে বশির ভাই, আমার কিন্তু কুন্তা মনো থাকে না, তুই কিন্তু মনো রাখিস, বুঝছস নি? এরে হুনো, চাচা যাইরাম গি বাজারে, বুঝছো নি? বাড়িত কে আর কে যার, চোখ মুখ খোলা রাখি, বুঝছো নি? আর বুঝা যায় না তো। আচ্ছা চাচা, তুমি কুনু চিন্তা করিও না, আমি বাড়িত আছি। আচ্ছা। আচ্ছা আম্মা, আমি বুঝলাম না, আব্বা প্রত্যেক দিন বারা যাওয়ার সময় মায়ারুনের গেছে কিতা কইয়া যান? আল্লাহ গো মাই, হকলতা বুঝাত যাইস না, কইলাম না নি, তোর বাপে বুঝইন কম, চিল্লাইন বেশি। আচ্ছা চাচা। ও বশির ভাই। ও ভাই, দেখো গো চাচি, অনেক সময় বর্তমান মারামারি চল। কিতা? কিতা করতে? লগে আয়। আটো। আচ্ছা গো মায়ারুন, আমারে এখান কথা কছাইন। তোর চাচা প্রতিদিন বারইয়া যাইবার সময় তোরে কিতা কইয়া যায়? কিতা আর কইতা চাচায়? অখান আর কি গো চাচি, চাচায় আমারে কইয়া যাইন যেন তুমারে ঘর দুয়ারো কাম কাজো সাহায্য করতাম, তুমার কুন জিনিস দরকার আগুয়াইয়া দিতাম। বালা, বালা। ঠিক আছে, ঠিক আছে। অখন কিতা ঘরো যাইবা নি না অনো উবাই থাকবা? না, না, অখন যাইয়ার। এ ঘরো যাইতে নি গো? ও বশির ভাই, বশির ভাই। বাবা বশির, হ্যাঁ? আমার রাগ উঠি যায়। আমার নাম বাবা বশির, তুমি আমারে খালি কও বশির ভাই। হায় রে হায়, তুই নু মানষরে কস তুই বশির ভাই, এর লাগি আমি কইতাম পারি না, আমি কই বশির ভাই। এরে, কিতা কিতা কইছইন তোর চাচিয়ে তোর মনো আছে নি? আমি আবার ইতা মনো রাখতাম পারি না। ইতা যে কিতা করো অবরুজ্জা, চাচিয়ে যেতা ইতা কইছইন সবতা আমার মনো আছে। আর আমার মায়ারুনর কথা কেনে মনো আছে, বুঝছো নি? মায়ারুনর কথা অবরুজ্জা আমি ভুলতাম পারি না। আর তাইর কথা ভুললেই আমার হার্টও দগদগি করে। আর তাইও যে গরম, যদি আমারে মারে। কিবারে তোর চাকরির নোট, তোরে আমি রাখতাম পারলাম না, বুঝছত নি? তুই তোর খাইছলতে যাইবে গি। হেই, আমার বাড়িত প্রেম পিরিতির গপ তুই আমারে হুনাই দে না নি? একবারে নি কল্লা আবায় লামাইলিমু। বরুচা, যেতা কও না কেনে রে বা, কল্লা লামাইলে লামাইতে পারবায়। কিন্তু আমার মায়ারুনরে ভুলার কথা কইও না। আমি তাইরে ছাড়া বাবা বাঁচতাম নায়। মরলে মরি যা। তো তারে একলা বাড়িত থইয়া আইছি, বুঝছত না নি? কুন ঘটনা একটা ঘটি যাইছে, পড়মু আরো সমস্যার মাঝে। পাও আটাইলে নি, পাও আটাইলে নি। বরুচা, সন্দেহ ভরা মন নিয়ে সংসার করতে নেই। আমার জানকে রেখে আমি ভুলতে পারতাম না। ও আমার সিদ্ধানি রে। ও সোনা ভাই গো, ও সোনা ভাই গো, ও সোনা ভাই গো। সোনা ভাই গো। আটো, আটো। হ্যাঁ? ই কিতা বে? এর মির্কি বেমার উঠি গেল নি? আমার সন্দেহ লাগে, দেখি চাই। ও, ইখান তো চামড়ার নায়, প্লাস্টিক। হুঙ্গাইলে অইব নি? ও বশির, বশির, না, অইছে না, অইছে না, বুঝিলিছি, বুঝিলিছি। কিতা করতাম অখন? আমি তো টুকাই পাইরাম না। বুঝলাম না বিষয়। হে! লত্তা ফিরর ফুয়া, লত্তা ফিরর ফুয়া দৌড় মারি দিছে। হে? ব্যাগ লইয়া গেছে গি নি? অত, অত আর কাম বাড়াইছে, অখন 10 টেকা লাগবো ব্যাগ একটা লইতে। I ওই, I ওই, আমি বাজার থাকি, তো তোর উপরে রুন্দুনি অইব। তুই বং ধরছস না নি? বেয়ামলার ফুয়া দৌড় মারিছে ব্যাগ লইয়া। সালাম চাচা। ওয়ালাইকুম সালাম। কিতা রে আতর আলী? না, কিচ্ছু না। ইবা কই যাইতে? ও, ইবায় ও মতসিরর বাড়ি। মতসিরর বাড়ি? ও ভাই, মতসিরর বাড়ি? তে? ইবায় আমার বাড়ি মতসিরর বাড়ি পাইলে কই? ও, ফেস খাইলছি রে বাবা, মনে হয় ফেস খাইলছি। ফেস খাইলিছস? ইবায়দি আমার বাড়ি, আমার ঘর, আমার রাস্তা। তুই কইরে ফেস খাইলিছস, তুই যাইতে মতসিরর বাড়িত। কুনানো খাইছাই রে, বুড়ো মিয়ার লগে নি? হি? আসল কথা ক, আসল কথা ক। ফেস টেস কিচ্ছু নাই। এরে, আমি চাইছিলাম আর কি মতসির তারার বাড়িত, আপনার বাড়ির কান্দা বায় গিয়া বাউলি কাটিয়া বেটার বাড়িত উঠি যাইতাম আর কি। কিতা? তুই আমারে শিখাইতে চাইরে? জীবন কাটাই দিলাম মোর দেখ। তুই আমার লগে ভিলেজ পলিটিক্স কররে নি? এ রে, আমার লগে ইতা চলতো নায়। আসল কথা ক, আসল কথা ক। চাচা রে বা, ভুল অই গেছে গি। কুনাকুনি আর যাওয়ার দরকার নাই। আমি সুজা হতেও যাই গি রে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাই গি রে বা। আচ্ছা, যা গি রে বা। বুঝলাম না, একবারে আস্তে আস্তে যায়। বড় মিয়া, তুমি আমার লগে রাজনীতি লাগাইছো। তুমি চলো ডালে ডালে আর আমি আতর আলী চলি পাতায় পাতায়। আমারে চেক মারিয়া লাভ অইতো নায়। দৌড় মারছি। বশির আলীয়ে ব্যাগ লইয়া গেছে গি বাড়িত। তিনগু বেটি মানুষ থইয়া আইছি বাড়িত। না, না, বাজারো যাইতাম নায়, বাজারো যাইতাম নায়। ইনো আমার একটা সন্দেহ লাগে রে, এই সন্দেহ লাগে। ইলা অইতো নায়। গেছে গি। হায়, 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 বাড়ি সকাল যাইতাম অইবো। ও নৌকা, ইনশাআল্লাহ, অখন একবারে সুস্থ অইযিবা। আলহামদুলিল্লাহ, আপনার খুব নাম ডাক হুনছি, ওর দায় আপনার গেছে আইছি। আপনে সঠিক সময় সঠিক সিদ্ধান্ত লইছইন জনাব। রোগ যুদি গাঢ়া অইযায়, তে খুব কঠিন অইযায় চিকিৎসা করাইতে। কবিরাজ সাব, আমার বউয়ে তো তাইন মাথা তুলতেও পাররা না। ও জনাব, এক বেলা ওষুধটা খাওয়াইলউক্কা, অখন তো কইরা বালিশ থাকি মাথা তুলতা পাররা না। বাদে কিতা অইবো জানইন নি? বালিশো আর মাথা লাগাইতা নায়। ও কিতা কইন কবিরাজ সাব, আমার বউয়ে যুদি মাথা না লাগাইন তে ঘুমাইবা কিলা? আহা, আমি ই কথা কইছি না, আমি কইছি তাইন সুস্থ অইয়া সংসারর সব কাম কাজ করবা, তখন আর বালিশো মাথা রাখতা কেনে? ইয়া আল্লাহ, আমি আরো ডরাই গেছলাম। ও জনাব, ইখানো ডরাইবার জাগা নায়, ইনো অইলো ডর ভাঙ্গার জাগা। তে জনাব, আপনে যাউক্কা, খালি নিয়মিত অউ ওষুধটা আপনে ঠিক মতো খাইন। বাদ বাকি আল্লাহ মালিক। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আতর আলী নি? জি। উবা, রোগী বিদায় করি। জি। ইতা অবশ্য আমি নেই না, ইতা আমার অইন্য কামো লাগে। তো কবিরাজ সাব যাই গিয়া, দোয়া করবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আতর আলী, জি। আও, বও। ঠিক আছে। সিরিয়াস নি? কিতা বিষয়, কও চাইন আমারে। না, না, বিষয় তো একটা। আচ্ছা, কউন চাই, আপনার বাড়ি আমি কয়দিন আপ ডাউন মারতাম, জুতা ক্ষয় অইযার গি কয়েক জোড়া। আমার কিতা করলা? আমার কি ব্যবস্থা করলা? কিলা ব্যবস্থা করলা? কেমনে ব্যবস্থা করলা? আমার একটু জানাউক্কা। আতর আলী, অত অধৈর্য অইলে তো অইতো নায়। করছি, করছি। তুমার লাগি আমি সব ব্যবস্থা করিয়া রাখছি। থুড়া দম লও। হ্যাঁ? ও কবিরাজ সাব, হাছা কইরা নি? এরে কবিরাজ সাব, আইনারে না পাইলে আমি বাঁচতাম নায়। আমি বাঁচতাম নায় কবিরাজ সাব, একটা ব্যবস্থা করউক্কা। হাছা নায় তে কিতা? ও আতর আলী, তুমি তো জানো না, তুমার লাগি আমি কিতা করছি। আমি তুমার লাগি আজিরাত করছি, করিয়া স্পেশাল একটা ওষুধ বানাইছি। খাওয়ানি মাত্র অ্যাকশন আর পাগল অইয়া তুমার পিছে পিছে ঘুরবো। ও কবিরাজ সাব, ওষুধটা দিলাউক্কা। রাখো। অধৈর্য অইও না, দম লও। হ্যাঁ? দম লও। অউ নেও। খবরদার, রুগী ছাড়া যেন অইন্যর আতো না পড়ে। না, না, ভুলেও না, ভুলেও না। আমার আজিরা। ওই, না, ঠিক আছে। ও, কবিরাজ সাব। ইতা অবশ্য আমার কামো লাগে। ইতা আমি অইন্য কামো লাগে। না, ঠিক আছে। যাইগি। আচ্ছা। দোয়া করইন যান। অবশ্যই, অবশ্যই। আর একটা ফুটতা নি? না, না, অই গেছে, দিলে। ঠিক আছে। যাও। খালি ঠিক মতো তুমি রুগীরে তো। খুব উপকার করলা। আল্লাহ, ও আল্লাহ। আসসালামু আলাইকুম ভাই সাব। ওয়ালাইকুম আসসালাম। কই থাকি আইরা? ও কবিরাজর বাড়ি গেছলাম। ও। ওয়াইফর শরীর বেশি ভালা নায়। ও, মতলব মিয়া কবিরাজর বাড়িত আইরা। কেনে, কিতার লাগি? বড় সমস্যাত আছি রে ভাই, বউয়ে মাথা তুলতা পারে না বিছনা থাকি। ও ভাই সাব, আপনার কথা তো লাগে সিরিয়াস কুনতা। এরে, বাঁচবা তো? কবিরাজে ঔষধ দিয়া দিছইন, লইয়া আইছি। ও, তে বড় ভালা কাম করছইন। মতলব কবিরাজর একটা গুণ আছে। ওই ভাই সাব, আমি একবার গাতো গেছলাম গিয়া পারে, আইজ বাঁচলাম না নি। ও মতলব কবিরাজর কারণে আমি আইজকে জীবিত আছি, আর নাইলে গাছ উঠিয়া, গাছ উঠি গেল নে। জি, জি। ওই রে বা, তুমরার লাখান আরো বউ মানষে কইছইন, অউ ভরসায় আইছি। ইনশাআল্লাহ, রুগী ভালা অইযিবা। জি, 100% ভালা অইযিবা, বুঝছইন নি? গ্যারান্টি আছে। অয় রে বা, আমার বউ একলা, এখন যাই আমি। জি আচ্ছা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। এ বেটা, কেমন দিলাম? দিছস, তবে তুই 70 80, আমি 100-র 100। অইছে মে, বেশি বুঝদারি মাত মাতিও না। অউ যে মতলব কবিরাজর অ্যাডভার্টাইজ মারি আমরার কমিশন রইছে না নি, অগুন লওয়া লাগবো। অয়, অয়, তুমি ঠিক কথা কইছো। অউ যে 2 মাস ধরি আমরার কমিশনগুন আটকাইয়া রাখছে, আমি কতদিন কইয়া আসছি আমরার কমিশনগুন দেও, দেন না, একটা ব্যবস্থা করা লাগবো, বুঝছো নি? খালি মাততে অইবো কইলে অইতো নায়, একটু মাতো, আমরার কমিশন বাড়াইয়া দিতে অইবো। আমি তো মাতি, তুমি তো ই সময় বেল্লারি আটি দেও। অখন আমারে দুশমন বানাইলে বাদে আমি যদি বেশি মাতি, তুমিও আজকে মাততে অইবো কমিশনর ব্যাপারে, কমিশন বাড়াইয়া দেওয়া লাগবো আমরারে। অয়, অয়, আমিও মাতমু। আমরা কিতা কম কাম করলাম নি ইখানো? অয়, অয়। হ্যাঁ, কত কাস্টমার বিলাই দিয়া। অয়, আও, ও ভাই যে আটি। আছইন, তারা ঘরো ঢুকি গেছে। ভালা অইছে। তোর ঔষধ রাখো। আয়নারে গ্লাসো পানির মাঝে গুলিয়া খাওয়াই দিও। দেখো বা, তুমার কথা মতো আমি অত বড় রিস্ক লইয়া কামটা করমু। তুমি আমারে ঠগাইও না। পুরো না, ঠগাইতাম কেনে? ঠগানির কুনু কথা নাই। বুঝছো? আমার কামটা অইতো। আমার তো টেকা গুনতা দিলে আমি চিন্তা করবো। আচ্ছা, ঠিক আছে, অসুবিধা নাই। টেকা পাইতে দিও। কিতা গো? জি, চাচা। আইয়াও ফুরইল আমার কপালো। কিতা? তোর চাচি আর বইন কই? চাচি আর আফা হুতি রইছইন। হুতি রইছইন না নি? ও হুতি হুতি বুরু মিয়া সম্পদ যাইবো। কিতা গো? তোরে যে কইয়া গেছলাম, ঠিক আছে নি? খেয়াল নজর রাখছস নি তুই? ও চাচা, তুমি কইছো, আমি কিতা খেয়াল রাখতাম না নি? কেউ আইছেও না, গেছেও না। আচ্ছা, আচ্ছা, ঠিক আছে, আমি বাথরুম থাকি আই, বুঝছস নি? এক কাম করি, অউ সুযোগে ঘরো গিয়া গেলাসর মাঝে অগুন গুলিলাই, আর আফা ঘুম থাকি উঠলেউ আফারে খাওয়াই দিমু। এ মায়ারুন, মায়ারুন। জি আফা। এক গেলাসটা পানি দে চাইন গো বইন। আনরাম, আনরাম। তাড়াতাড়ি লইয়া আয়। মায়ারুন। জি চাচি। দে চাইন বুড়ি, পানি ফুড়িন দে, গলা উকাই গেছে। পানি, চাচি, আমি আনিয়া দেই। না, না, ও ফুড়িন দিলে অইবো, বাদে আনবে না, বাদে। চাচি, আফায় তো কইছইন খাইতা। বুঝলাম না গো, তুই ইতা করস কেনে? অবা দে। চাচি? ও চাচি। ও আম্মা, কিতা অইছে গো? আতর আলী। হ্যাঁ? হ্যাঁ? ও আম্মা, ও আম্মা। এ মায়ারুন, হ্যাঁ, আমার কিতা অইলো? আমি জানি না, আখতা ধরি তুমি কইলা পানি আনতাম, আমি পানি আনছি, তাইন পানি খাইয়া। পানি খাইয়া তো ইতা করার কথা নায়। পানির মাঝে মনে অয় কুন্তা আছিল। ও আম্মা, ও চাচি। ও আম্মা, কিতা অইছে গো তুমার? আমার আতর আলী। ও আম্মা। আমার আতর আলী। আমার আতর আলী কই? আমি আতর আলী ছাড়া বাঁচতাম না। আমার আতর আলী, আমার আতর আলী রে দোয়ানিয়া। আমি আতর আলী ছাড়া বাঁচতাম না। আমার আতর আলী, আম্মা। আমার আতর আলীর দরকার। আমি আতর আলীর দরকার। ও ভাইরে, তুই আমার আতর আলী জানরে দেখছস নি? কই? আমি আমার কইলজা ছাড়া বাঁচতাম নায়। আমার কইলজা বারাইয়া গেছে গিয়া। কই গেছে রে ভাই, দেখছস নি? আর দূর যা, হরি যা। আমি কিওর তোর ভাই, আমি তোর হাই। এ আয়নার মা, চিনস না তুই আমারে, এ আয়না, কিতা অইছে রে তোর মার? অইছে না রে ভাই, তবে অইবো। আমার আতর আলীরে না পাইলে আমার সবতা শেষ। আমি যাইরাম গি, আমি যাইরাম গি আমার আতর আলীর কান্দাত। বাবা, আমি তো কুন্তাও বুঝরাম না। আমি আর আম্মা বিছনাত হুতনা আছলাম, উঠি এক গ্লাস পানি খাইলা, পানি খাইয়াও আতর আলী, আতর আলী কইয়া বাইরে আইলা। আতর আলী। ইয়া আল্লাহ, তুমি আমারে বাঁচাও। আতর আলী ভাইসাবর দেওয়া ওষুধেও উল্টা কাম করিলিছে। কারে ধরতো আছিল আর কারে ধরলো। কিতা রে? তুমরা তুমরার নাটক করো। আমি আমার আতর আলীর কান্দাত যাইগি। ও আম্মা! এ আয়না, এ বশির, যাইতে থাকলে কইবি, হারছে ডাকাতি। আম্মা! এই, অনে তোরে কেউ আর ফাঁসি থাকি বাঁচাইতে পারতো না। আর তুই মরি গেলে আমার সব শেষ, আমিও মরি যিমু। চাচি গো! ও আল্লাহ, ই কুন কাম বাড়াইলাম আমি? কার ওষুধে কারে ধরলো? আল্লাহ, ই যাত্রার মধ্যে তুমি আমারে বাঁচাও আল্লাহ। ও আতর আলী, তুমি কই গেলায়? তুমারে ছাড়া আমি বাঁচতাম নায়। তুমি যেখানো থাকো আমার বুকো, তুমি ছাড়া আমার লোক নাই, তুমি ছাড়া কুনু উপায় নাই। ও আতর আলী রে, ও আতর আলী। আম্মা, উবা উঠো গো। এই, দাঁড়ি, এই, দাঁড়ি, আম্মা। আয় রে, আয়, আয়। আমার দাদিরে কে নষ্ট করি আনছে। কমরুদ্দিন, অলি মিয়া, তুমি তাইন তুমাতান কাম ঠিক মতো চালাইয়া যাও। আমার উপরে তুমরার ভরসা আছে না নি? মতলব আলী কেউরে ঠগায়। আচ্ছা, ঠগাইন না ঠিক আছে, আমরার কারণে রুগী দিন দিন আপনার বাড়ে। বাড়ে। কিন্তু আমরার কমিশন জাগাত রই গেছে। কমিশনটা একটু বাড়ানি লাগবে আর কি। কমরুদ্দিন, কইলাম নু, আমি কেউরে ঠগাই না। অলি মিয়া, নিশ্চিন্তে কাম করিয়া যাও। জি। Bye bye. আতর আলী, আতর আলী, তুমি কই? ও আতর আলী, আল্লাহ, তুমি তাইন আমার আতর আলীরে দেখছো নি? ও বা, তুমি তাইন মাতো না কেনে? কও না কেনে আমার আতর আলী কই? আতর আলী ছাড়া আমি বাঁচতাম নায়। আতর আলী আমার সবতা, কই আমার আতর আলী কই? কুনু সমস্যা নাই, আমি আমার আতর আলীরে তুকাইয়া বার করমু। আতর আলী, আতর আলী। তুমরা না বুঝলে কিতা অইলো? আমি মতলব আলীয়ে বুঝিলিছি। আতর আলীয়ে তো উল্টা মারি দিছে। ইনো আর থাকা যাইতো নায়, যাইগি। কিতা অইলো কবিরাজ সাব? অলি মিয়া, কমরুদ্দিন, তুমাতান কাম তুমি তাইন চালাইয়া যাও। আমি বাড়ি যাইরাম। এরে, এরে, আমার আয়নার মারে দেখলায়নি রে বাবা এটি? ওই, ওই, আতর আলী, আতর আলী কইয়া বায় তো গেলাগি। ই কিতা বাবুরু ভাই? হে? 2 দিন বাদে ফুরি বিয়া দিতায়, ইজ্জত মনে আর রাখতায় পারলায় না। এরে, তুমার কথার জবাব একটু পরে দিমুনে। ও আব্বা, ইতা মাত তো পরে মাততে পারবায়। তাড়াতাড়ি আউক্কা, আম্মারে ধরা লাগবো। ওই, ওই, আমি অখন বেদিশার মতো আছি। এমনেদি গেছে নি? না, এমনেদি গেছে। ওবায় গেছে, ওবায় গেছে। তে পাইলিমু, তে পাইলিমু। কিতা বিষয়? তুই কুনতা বুঝলি নি? তুই কুনতা বুঝলি নি? না। আমি তো বুঝছি না। দেখা। ও আতর আলী, ও নু দেখি আমার আতর আলী। কে? হায় রে হায়। ও, ও আতর চাচি। আলী। আমি তুমারে ছাড়া বাঁচতাম না। ও চাচি। আতর আলী, আতর আলী, তুমি বুঝার চেষ্টা করো। চাচি। আতর আলী, তুমি বুঝার চেষ্টা করো। এরে চাচি। আমি তুমারে ছাড়া বাঁচতাম না। ও চাচি, কিতা অইছে গো? ও আতর আলী, আমি যা কইরাম, হাছাউ কইরাম। তুমি তুমার কুনতা মনো করতে পারো, মনো করতে পারো আমি তুমার প্রিয়তমা, তুমি আমার নায়ক। ও চাচি, নাউজুবিল্লাহ, ইতা কিতা কও? ওই, ও তুমি চাচি। আমারে বিয়া করা লাগবো। ও চাচি গো। ওই, তুমি আমারে বিয়া করা লাগবো। কিতা? তুমি আমারে বিয়া করা লাগবো। তুমি আমারে বিয়া করা লাগবো। তুমি আমারে বিয়া। এরে, আতর আলী, তুমি বুঝরায় না কিন্তু আমি তুমারে ছাড়া বাঁচতাম না। এই, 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 অনু ভাই, অনু ভাই, অনু ধরি, এই, ধরি, তুই ধরি নিতে গেলে, তুই ধরি নিতে গেলে, তুই স্যার, তুই ধর। তুমরার আল্লাহর দোয়াই লাগে, তুমরা আমারে ছাড়ি দেও, আমি আতর আলী ছাড়া বাঁচতাম নায়। ও আতর আলী। দুনিয়াত মুখ দেখাইতাম পারতাম না, বুরু মিয়া। বুরু মিয়া, এরে, আমার কথাখান বুঝার চেষ্টা করো রে ভাই, এরে। এই, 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 কিতা এই, তুই আমার আম্মা ডাকিস না, আমার বিয়া অইছে না, আমি এখনো জোয়ান বেটি রে। ইস রে, হারছে, হারছে, বুরু মিয়ার ইজ্জত গেছে গিয়া। রে, আমারে তুমরা বুরু মিয়ার মুখ দেখাইতে হবে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ও কবিরাজ সাব, কবিরাজ সাব, ও কবিরাজ সাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বিষয় আতর আলী? অত পেরেশানি কেনে? আপনার ওষুধে তো উল্টা মারিচ্ছে। কেনে উল্টা মারতো কেনে? তুমি খাওয়াইছো না নি ওষুধ? না, আমি খাওয়াইছি না, কিন্তু অখন রুগীর জাগাত রুগীর মা পাগল অইয়া আমার পিছে পিছে দৌড়ে। কেনে? ঔষধ তো আরো জনরে দিয়া খাওয়াইছিলাম। অত সমস্যা। তুমারে আমি 100 বার কইছি, ওষুধ রুগী ছাড়া যেন অইন্য কেউর আতো পড়ে না। তে তুমি কেনে অইন্যর আতো ওষুধ দিলায়? ও কবিরাজ সাব, এছাড়া আমার কুনু উপায় আছিল না, কারণ আয়না তারার বাড়ির ভিতরে তো আমার যাওয়ার ক্ষমতা নাই। ও মনো করইন তারার বাড়ির কামর ফুড়ি আছে না নি, ও তাইর আতো দিছলাম আমি, কইছি বালা করি গুলিয়া আয়নারে খাওয়াই দিতো। অন তাই মনো অয় আমার যতদূর সম্ভব গুলিয়া তাইর মারে খাওয়াইছে। অখন মায় নু হারা গাউয়ে দৌড়ের আর খালি কয়, "আমি আতর আলী ছাড়া বাঁচতাম নায়, আতর আলী ছাড়া বাঁচতাম নায়।" মান সম্মান বোধহয় শেষ আবার। নাউজুবিল্লাহ, নাউজুবিল্লাহ, ইটা তো শরমর বিষয়। কিতা করা যায়? হ্যাঁ, একটা উপায় আছে। ও কবিরাজ সাব, কিতা উপায়টা কিতা? আমারে বাঁচাউক্কা, নাইলে মান সম্মান তো যাইবো, যাইবো। আচ্ছা, আচ্ছা, আমি কইলাম। না, ঠিক আছে। তুমি রুগীর বাড়িত যাইবায়। রুগীর ফিন্নর যে কাপড়টা আছে, আছে। হ্যাঁ, অউ কাপড়র এক কুনা কাটিয়া আনিয়া তুমি কাটিয়া আনিয়া আমারে দিবা। আপনার, হ্যাঁ? আপনারে দিতাম। এর বাদে? বাদ বাকি আমি বুঝমু নে। ঠিক আছে, কিন্তু কাম অইবো তো? অখন আমি ইবায় যাইমু কিলা, বেটিয়ে যুদি পায়, লেম্বদর বেটি। এরে, আতর আলী, তুমি খেয়াল করিয়া দেখি, অখন যেন ভুল না অয়। না, ঠিক আছে। অখন যদি ভুল অয়, আর কিছু করা যাবে না। অখন আমি বায়া ধরতাম নায়, নিজর আতে কাম করমু। যাও। কবিরাজ সাব, দোয়া করইন যান। দোয়া আছে, যাও। আরে, ঠিক মতো কাম করিও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। অউ অইলো আমরার এলাকার একটা সমস্যা, চিকিৎসকর পরামর্শ ছাড়া তারা নিজেউ চায় চিকিৎসা করি লইতো। ডাক্তরে কইয়া দিবো, 10টা বাদে খাইয়া খাইও, হে খানির আগে খাইলিবো। অউ অইলো আমরার সিস্টেম। আতর আলী ই সমস্যাটা করায়, এখন ফুরির জাগাত মায়ে দৌড়ে। ও ভাই, ও ভাতিজি, তুই আমারে কিতার লাগি আটকাইয়া রাখছো? তুমরা আমারে ছাড়িয়া দাও, আমি আতর আলীর কান্দাত যাইতাম। ও আম্মা, একটু বুঝো গো। মানষে কিতা কইবো কওছাইন, তুমি যে ই পাগলামি শুরু করলায়, আমি তুমার ফুড়ি গো, ভাগনি নায়। এরে, আমরা কিলা মুখ দেখাইবো? একটা কথা হুন, পঞ্চাইতো মুখ দেখাইতাম পারলাম না। তুই আতর আলী, আতর আলী কইয়া পাগল অই গেছস। আমি তোর জামাই, আমারে কস ভাই। কিতা? কিতা, কিতা লাগাইলে এটা কিতা? কি কইছে গো তুমার? আমি আতর আলীর কান্দাত যাইতাম। হায় রে হায়। ইজ্জত লইয়া টানাটানি, কিতা লাগাইলে কিতা তুই? আম্মা, কিতা অইলো গো? ও ভাই আয়, ও ভাই আয়। কিতা বিষয়? কিতা, কিতা? ঘটনা কিতা? ঘটনা তো একটা ঘটি গেছে। এ আয়নার মা, ছাড় বে আতর আলীরে। কিতা, কিতা? আতর আলী, ছাড় বে। আমি ধরছি, আমি ধরছি। কিতা, কিতা অইছে? কিতা? আমি তো বুঝলাম না কিতা। বুঝলাম না কিতা, নানি? তুমি মাতিও না। তুমি আমারে কইবার দেও। তুই কিতা মনো করছস? তুই যে বান্দর, কুনু লাভ অইতো নায়। তুই তো আটস ডালে ডালে, আমি আটি পাতায় পাতায়। ও আয়নার মা, আতর আলীরে ছাড়ি তো, কিতা করছে আতর আলীয়ে? ও আম্মা, তাইন কিতা করছইন গো? কিতা করছে নানি? আমি কইরাম। হে মনো করছে আমি কিচ্ছু দেখি না, কিচ্ছু বুঝি না, নানি? এই, তুই যে টুটকা করিয়া আমার ফুড়িরে চাইছলে ঘর তকি বার করিয়া নিতে গিয়া। আর অগু দিছস মায়ারুনর আতো। আর অউ মায়ারুনে খাওয়াইতো আছিল আমার ফুড়িরে, খাওয়াইলিছে আমারে, তুই কইতে পারস নি? ও আয়নার মা, তুই না আতর আলীর লাগি পাগল অই গেলে, আতর আলী, আতর আলী কইয়া আমারে কত বাইটাই কইলে, ইটা কিতা? ইটা কিচ্ছু নায়, ইটা অইলো আমার অভিনয়। আমি যুদি বেউশ অইতাম, তে ই সংসার আমি কিলা ধরিয়া রাখছি? আমি বেউশ নায়, আমি ঠিকউ হুশর আছি। হে যে ঔষধ পুরা পানি দিছিল আনিয়া, আমার ফুড়িরে খাওয়াইবার লাগি হে টুটকা করতো। কই, ইগুত কিচ্ছু নাই, ইটা খালি ভন্ডামি। আচ্ছা, একটা জিনিস বুরু মিয়ায় বুঝলার না, বুরু মিয়ার মাথায়ও কাম করে না। আতর আলী টুটকা করতো কেনে? হে তো ইচ্ছা করলে আমার ফুড়িরে বিয়ার বাদ দিতো পারে। ই টুটকা টুটকির মাঝে গেল, আমার গেছে এনে একটা সন্দেহ লাগে। এর লাগি কই, তুমি বুঝো কম, চিল্লাও বেশি। মতলব আলী কবিরাজ আছে না, তান কাছ থাকি কিতা করছে জানো নি? কবিরাজর কাছ থাকি ঔষধ আনছে, অউ ঔষধ খাওয়াইয়া চাইছিল আমার ফুড়িরে পাগল বানাইতো, পারছে না। আর হে যে কইরা বিয়ার প্রস্তাব দিতো, হে কিলা দিতো, ই সাহস তার নাই। ও আম্মা, খালি তো মতলব আলী কবিরাজ নায়, তান লগে যে আরো দুই তিনটা চামচা আছইন, হিগুন্তর নাম দেখি কইলায় না। অবশ্যই নাম কইমু, তবে আগে ঘরর উন্দুর ঠিক করি। চাচি, চাচি, আমার ভুল অই গেছে, চাচি, আমি তো মাফ করে দাও, চাচি, আমার মাফ করে দিও। কিতা কইলে, মাফ করে দাও। মাফ করে দাও রে, কোথায় রে? এই, মুখ বন্ধ কর, মুখ বন্ধ কর, একবারে মুখ বন্ধ কর। কিতার লাগি? তোরা মাফ করি লইব নি মনো করস? কিতার লাগি মাফ করস? আরে, খালি তাইরে ধরলে অইতো নায়, মতলব আলীরে আগে ধরতে অইবো, লগর শয়তান আগে দুইওটা ধরতে অইবো। এই, বসি, শাস্তি লো, শাস্তি লো, আগে ওতারে ধরি গিয়া চোখ। ওই, ওই, তাইরে ছাড়ি দাও। ওই, তাইরে ছাড়ো, ওতারে ধরি আয়। ওই, এই, তাইরে কিছু করতে আয় আমার লগে। চাচি, আমারে মাফ করি দিলাও, আমি আর ইলা ভুল করতাম না। এই, ভুল অই গেছে। খালসা কর, খালসা। তুই কিলা ই কাম করলে, হি? ও আম্মা, দেখছো নি? তুমি যে কও ঠিকউ কও। আব্বায় বুঝইন কম, চিল্লাইন বেশি। ইয়ো, আমি যাইগি তো। তুই যাইতে গি কই? কিতা? তুই যাইতে গি কই? যাইতাম না। যে কাম করতে চাইছলে, অউ কাম তোর এখন ঘটাইয়া লোকসান। কবিরাজ সাব, আপনার যেলা দিন দিন রুগী বাড়ে, বুঝছইন? আপনার কিন্তু সুনাম বাড়ার চাইতে কমের বেশি। কারণ কিতা আমরা বুঝরাম না কুনতা। আমরারে নু বাদে ধরি নিবো, আপনারেও ধরবো মাইরে। বুঝছইন নি? আপনে খেয়াল করতে অইবো, ঔষধ দেওয়ার সময় একটু খেয়াল করে দেওয়া লাগবো। বাবা রে, বাবা রে, তোমরা তো তুকাইলাম। কেন বাবা, বাচ্চা? দেখছইন নি? দেখছইন নি? ফাঁসা দিয়া দাও, ফাঁসা দিয়া দাও।